이렇게 바퀴가 점점 부서지기도 하고, 부서지다 이렇게 시간이 또 오래되면 고무는 삭기 때문에 가다 보면 이렇게 고문 아예 이탈 상태로 플라스틱만 남고 사가서 벗어진 경우, 이런 경우에는 자동 목욕 보면 통으로 교체하는 게 가장 좋은 답이라고 하는데, 높이가 또 달라질 수 있기 때문에 4개를 전부 다 빼서 모델번호 확인한 다음에 주문해서 교체해보도록 하겠습니다. 이거 돼 있을 거예요, 돼 있을 바퀴를 이렇게 분해하고 나면은 이 안에 모델 넘버가 적혀 있다라고 하는데, 이렇게 내가 보기에는 이렇게 잘 가려놔가지고 찾기가 쉽지 않을 것 같은데, 이게